이번 영상에선 샤오미 로봇 청소기 5의 가장자리 정밀 청소법을 알려드릴게요. 이를 위해 오른쪽 상단에 있는 점 3개를 클릭하세요. 이제 모서리 및 가장자리 집중 기능을 찾을 수 있습니다. 이제 물걸레 패드 흔들기와 사이드 브러쉬 흔들기 기능을 활성화할 수 있습니다. 이 기능은 가장자리와 모서리 근처에서 물걸레 패드 하나와 사이드 브러쉬가 들어간다는 의미입니다. 오른쪽으로 들어가서 가장자리와 모서리를 더 잘 청소할 수 있게 됩니다. 또한 이 기능을 모든 청소 작업마다 실행하거나 7일에 한 번씩만 실행하도록 설정할 수도 있습니다. 이 영상이 도움이 되었길 바랍니다. 좋아요와 구독 잊지 마시고 다음 영상에서 뵙겠습니다.